ކޮޕީ. ޗާޓުން ބޭރަށް ދެވެން ޖެހޭނެ ވަކި ވަރަކަށް. ހައްދު ފަހަނަ އެޅެން ޖެހޭނެ. މިތާ ޖެހިފައިނެ. އޭނަގެ އެއްޗެއް. އޭނަގެ މިތަނުން ސިނގޯ. ކޮބާ ވީހާ އަވަހަކަށް އެމްއެންޑީއެފް ގޭޓް ކްލިއަރ ކޮށްލާ. އެމްއެންޑީއެފް ގޭޓް ކުރިމަތި ކްލިއަރ ކޮށްލަވާ. އެމްއެންޑީއެފް ގޭޓް ކުރިމަތި ކްލިއަރ ކޮށްލާ. މި ސަރަހައްދު ކުޑަކޮށް ކްލިއަރ ކޮށްލަވާ. އެމްއެންޑީއެފް ބޭފުޅުން ގެންދެވުމަކަށް މި ސަރަހައްދު ކުޑަކޮށް ކްލިއަރ ކޮށްލަވާ. އެމްއެންޑީއެފް ބޭފުޅުން ގެންދެވުމަކަށް މި ސަރަހައްދު ކުޑަކޮށް ކްލިއަރ ކޮށްލަވާ. އެމްއެންޑީއެފް ބޭފުޅުން ގެންދެވުމަކަށް މި ސަރަހައްދު ކުޑަކޮށް ވަރަށް މުދާ ރައްޔިތުން އަޑެއް ވަރަށް އިވުނީ އިނގޭތަ؟ މި ސަރަހައްދު ކުޑަކޮށް ކްލިއަރ ކޮށްލަވާ. އެމްއެންޑީއެފް ބޭފުޅުން ގެންދެވުމަކަށް އަނެއް ފަރާތަށް ދުރުވާ. މަގު ހުރަސްކުރާ. މަގުމަތިން އެ ވެއްޓުނީ ދޯ. އެރި ގޮތަށް އެ ފައިބީ. ބޭފުޅުން އަމިއްލަ މުޅިން ދޯ އެދުވަސް ގެންނާނަ. ކަލޭމެން ވެސް ކަރުނަ ގޭސް ޖަހަން އެނީ. އަހަރުމެންނަކީ ކަރުނަ ގޭހަށް ހޭނިފަ ތިބި މީހުން. އަހަރުމެން ކޮންމެ ރެޔަކު ޖަހާ މީހުން. އެ އަހަރުމެން ޖަހަން ކިހިނެއް؟ ދެން ރަބަރު އުންޑަ ދެން ދުވާލު ޖެހިލުމެއް. އަހަރު ކިތައް މީހުން ގާތަށް ރަބަރު އުންޑަ. އެމީހުން ނުބެއްޔެ ކައެމެންނަކަށް. ދަތުރުފަތުރުކޮށް ހަދުމަށްޓަކާ ފުލުހުންނާ ސިފައިންނަށް މަގު އެއްކޮށް ދެއްވާ. ޕޭމަންޓް މައްޗަށް ޖެހިލައްވާ. ޕޭމަންޓް މައްޗަށް ޖެހިލައްވާ. މަގުމަތީ ތިއްބެވި ފުލުހުންނަށް، މަގުމަތީ ތިއްބެވި ފުލުހުން އެއްފަރާތުން މަގު އެއްކޮށް ކްލިއަރ ކޮށްދެއްވާ. މުޅި މަގު އެއްކޮށް ކްލިއަރ ކޮށްދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިދެއްވާ އެއްބާރުލުމަށް ކަމްޕަނީ ޝުކުރިއްޔާ. މަގު އެއްކޮށް ކްލިއަރ ކޮށްދެއްވާ. މަގު އެއްކޮށް ކްލިއަރ ކޮށް ޕޭމަންޓް މައްޗަށް އަރުވާ. ޕޭމަންޓް މައްޗަށް. މަގުމަތިން އާ މީހާ މަގުމައްޗަށް ދޯ. މިތަނުން އޭނަ އެ ފެނި. މިތަނުން މި ނިންމާލީ. އަޅުގަނޑުމެން މިތާ އެކެއް ސާފުކޮށްލުމަށްޓަކާ ކޮންމެސް ވަރަކަށް ފަހަތަށް ޖެހިލަބަ އިނގޭ. އަދި ޖެހިލަމު. މީހާ ދުރަށް ލާފަ ދެން ހަމަ ހުރިހާ މެ ގެއަށް ދާން. އޭގެ ކުރީގަ ކިތަން ވަރަށް ކިޔަތަން އެކުދިން ނުދެވޭ ތިބެ. ކޮން ބައެއް؟ މީހުންނަށް މިބުނީ ބޮޑު މީހާ ގެންދިޔަ ކަމެއް ނޭނގެ. ބޮޑު މީހާ ގެންގޮސް މިހާ ޓީވީން ދައްކާނެ އަމިއްލަ ރިޒަން ވަނީ. އެކަމެއް ނޭނގެ މި މީހުން އެވަރު ވިސްނާދީބަ ހުރިހާ މެ. އޭ ދެން ގޮވާލަބަ. އޭނަ މިހާ ނެތޭ. މިހާރު ލައިވްކޮށް ފެންނާނެ ބުނި. ކަންތައް އެދިޔަ. ދެންމެ ތިބޭފުޅުން އަޅުގަނޑުމެން މި ހިއްސާކޮށްލި ހަމަ ވީޑިއޯ ކޮޅުތަކުން ކޮންމެސް ވަރެއްގެ އެއްޗިތަކެއް ތިބޭފުޅުންނަށް އެނގިގެން ދިޔަ ކަމަށް އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރަން. އާ ކަންތައްތަކެއް ނުފެނޭ، އަޑުތަކެއް ނުފެނޭ، މަންޒަރުތަކެއް ނީވޭ، އަޑުތަކެއް ހަމަ ގައިމުވެސް ތިބޭފުޅުންނަށް އެނގިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. 7 ފެބްރުއަރީގެ ހިނގާދިޔަ ކަންތައްތަކާ ގުޅިގެން އާ ބައެއް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ. ކޮންމެއަކަސް މި ވީޑިއޯތަކަށް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި، އެ ދުވަހުގެ އެ ޖުމްހޫރީ މައިދާނުގެ މަޝްރަހު އޮތްގޮތް ނުވަތަ ޖުމްހޫރީ މައިދާން ހަލަބޮލިވެފަވާ މިންވަރާ އެކަމާ ހުރި ގޮތްތައް. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދާ ވީޑިއޯތަކުގަ ވަރަށް ގިނަ އާއްމު ރައްޔިތުންނާ އަދި ފުލުހުންނާ ސިފައިންގެ ތެރެއިން ބައެއް އިސް އޮފިސަރުން ވަރަށް ގުޅި ލާމެހިގެން މަސައްކަތް ކުރަމުން ދިޔަ ކަހަލަ މާހައުލެއް އަޅުގަނޑުމެންނަށް ސިފަވެގެން މިދަނީ. ހަމަ ގައިމުވެސް ވަގުތީ ގޮތުން އެ ދުވަހުގެ ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށް ފަހު ފުލުހުންގެ އިދާރާ ވަގުތީ ގޮތުން ހަވާލުވެވަޑައިގެންނެވި އަހުމަދު ފައިރޫޝްގެ ވާހަކަތަކުން ވެސް ކޮންމެސް ވަރަކަށް އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަދި ހާއްސަކޮށް މެމްބަރު ނަޝީދުގެ ވާހަކަތަކުން ވެސް އެކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ހިނގައްޖެ. އެ ބޭފުޅުންގެ ތެރެއިން ބައެއް އިސް އޮފިސަރުން މިކަމުގަ އުޅުއްވާކަން އަޅުގަނޑުމެންނަށް މި ވީޑިއޯތަކުން އަދި ވާހަކަތަކުން އަދި މާހައުލަށް ބަލާލިޔަސް މި ފެނިގެން މިދަނީ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ މައިގަނޑު ގޮތެއްގަ ޖުމްހޫރީ މައިދާނުގެ ކޮންޓްރޯލް ފުލުހުންގެ އަތުން ގެއްލި ދެން އަދި އެތަން ކޮންޓްރޯލް ކުރާނެ އިތުރު ބަޔަކު ނެތި ސިފައިންގެ އަތުން ވެސް އެތަނުގެ ކޮންޓްރޯލް ގެއްލިގެން ގޮސްފަވާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ. އޭގެ އިތުރުން ޖުމްހޫރީ މައިދާނަށް އެއްވެ ތިބި އާއްމު ރައްޔިތުން ރައީސް ނަޝީދު ދޫނިދޫއަށް ގެންދިޔުމަށް އަދި ރައީސް ނަޝީދު ހައްޔަރު ކުރުން ނުވަތަ ދަންޖެއްސުމަށް ގޮވާލަމުން ދިޔައިރުވެސް އޭގެން އެއްވެސް ކަމެއް ކޮންޓްރޯލް ނުކުރެވި، އެ ވާހަކަތަކުން ދޭހަވާ ގޮތުގަ ފުލުހުންނާ ސިފައިންނާ އަދި އާއްމުންނާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެން ދާކަހަލަ ގޮތަކަށް ވަކި ބައެއްގެ ވަކި މަގްސަދެއް ހާސިލް ކުރަން ދާކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެ މަންޒަރުތައް ފެނިގެންދިޔައީ. ޕްރޮގްރާމް ފަށަމުން އަޅުގަނޑު ދަންނަވާލަން ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ މެމްބަރުގެ ވާހަކައާ ކޮންމެސް ވަރަކަށް އެ ދުވަހަކީ ރާއްޖޭގެ ހުރިހާ ކޯޓުތަކެއްގެ ފަނޑިޔާރުން ގެޔަށް ފޮނުވާލެވި ކޯޓުތަކެއް ބަންދުކުރެ އެތަން ވަކި ބަޔަކާ ހަވާލު ކުރެވޭނެ ކަމަށްވެސް، އެހާ ބޮޑަށް ޕްލޭންކޮށް ރޭވިގެން އައި ކަންތައްތަކެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން. އޭގެ އިތުރުން އަޅުގަނޑުގެ ހަނދާން ބަލިކަމުގަ ނުވަންޏާމު އެ ކަމަށް ދިޔުމުގެ ކުރިން ނުވަތަ އެކަން ހިނގުމުގެ ކުރިން މަދަނީ އިއްތިހާދު ނުވަތަ 23 ޑިސެމްބަރުގެ ފަރާތުން ނަލަހިޔާ ހޮޓެލްސްގަ ބޭއްވި ބައްދަލުވުމެއްގަ ނުވަތަ ޖަލްސާގަ ނޫސްވެރިންނަށް މައުލޫމާތު ދައްކަން ދެއްކެވުނު ވާހަކަތަކެއްގެ ތެރޭގައި އަދާލަތު ޕާޓީގެ ޝޭހް އިމްރާން ވެސް ފާހަގަކުރައްވާފަވޭ އެބޭފުޅުންގެ އެތައް ޕްލޭންތަކެއް ހުރިކަމަށް. ނޫސްވެރިޔަކު ކުރި ސުވާލެއް އެބޭފުޅުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން ނުވަތަ ސަރުކާރު ޒިންމާދާރު ކުރުވަން ކޮންކަހަލަ ޕްލޭނެއްތޯ އޮތީ، ޕްލޭން އޭ ފެއިލް ވެއްޖެނަމަ މަސައްކަތް ކުރައްވާނެ ކިހިނެއްތޯއޭ؟ އެ ހިސާބުން އިމްރާން ވެސް އެދުވަހުގެ ޖަވާބަކަށް ވިދާޅުވެވަނީ ޕްލޭން އޭ ފްލޮޕް ވެއްޖެނަމަ އޭ ބީ ސީ ޑީ ޒެޑާ ހަމަޔަށް އަކުރުތައް ހުންނަ ކަމަށް. އެހެން ވެއްޖިއްޔާމު އެ ހުރިހާ ޕްލޭނެއް އަދި އޭ ބީއަށް ދާނީ ވެސް އޭ ފްލޮޕް ވެގެން ކަމަށް. އެހާ ދުރާލާ ޕްލޭން ކުރެވިގެން. ކޮންމެއަކަސް ތަފާތަކީ ސިޔާސީ ބޭފުޅުންގެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އެކަން ވަރަށް ރަނގަޅަށް އެނގި ގޮއްސަވޭ. އަދާލަތު ޕާޓީގެ ކުރީގެ ރައީސް ޝޭހް ހުސެންގެ ވާހަކަފުޅުގެ ވަރަށް ފަހުން ރާއްޖެ ޓީވީގެ ފާހަގަކުރައްވާފަވޭ. އެ މަނިކުފާނު ގަބޫލު ކުރައްވާ ގޮތުގަ ހަމަ ގައިމުވެސް 23 ޑިސެމްބަރުގެ އިއްތިހާދަކީ ހަމަ ދިވެހިރާއްޖޭގެ ވެރިކަން ފުރޮޅާލުމަށް ނުވަތަ ބަޣާވާތަކަށް އެޅި ބިސްމިނެއްގެ ގޮތުގައި ހަމަ އެބޭފުޅާ ވަނީ ސިފަކުރައްވާ. ކޮންމެއަކަސް އިތުރަށް ހުރި ދުވަސްތަކުގަ އަދި އިތުރަށް ހުރި ރާއްޖެ ޓީވީގެ ޕްރޮގްރާމްތަކުގަ ކުރިއަށް ހުރި މުސްތަގުބަލުގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު މިފަދަ އިތުރު އެތައް ވީޑިއޯތަކެއް ހަމަ ހިއްސާ ކުރަމުން ދާނަން އަޅުގަނޑުމެންނަށް ލިބޭ މިންވަރަކުން. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ޔަގީންކަން އަރުވަން ތިބޭފުޅުން އަޅުގަނޑުމެންނާ މިފަދަ އެއްވެސް ވީޑިއޯ ހިއްސާ ކުރައްވާ ފަރާތެއް އަދި މިފަދަ އެއްވެސް މައުލޫމާތެއް ފޯރުކޮށްދޭ އެއްވެސް ފަރާތެއް ގާނޫނު އަސާސީގެ 28 ވަނަ މާއްދާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ ބާރެއް އެބަވޭ. އޭގެން އެއްވެސް ފަރާތެއްގެ ނަމެއް ހާމައެއް ނުކުރާނަން. ހަމަ ގައިމުވެސް ރައްޔިތުންނަށްޓަކާ މިފަދަ ހުރިހާ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ ހިއްސާ ކުރަމުން ދާނަން. އަޅުގަނޑުމެންނަށް ވީޑިއޯ ލިބުނު މިންވަރަކުން އަދި ކުރިއަށް ހުރިތާ އިތުރު ވީޑިއޯތައް އިރާދަކުރެއްވިއްޔާ އަންނާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. ކޮންމެއަކަސް ޝައުގުވެރިކަމާއެކު އަޅުގަނޑުމެންނާއެކު މިރޭގެ މި ވަގުތުކޮޅު ތިބޭފުޅުން ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި، ވަރަށް އަމާން އަދި އެހާމެ ރައްކާތެރި ރެޔަކަށް އެދެމުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.